ทักทายสบายดีเมิดสุคู่สุคนเด้อ มื้อนี้สาวน้อยพามาส่องลูกฮวกจ้า ลูกฮวกอายุได้ประมาณ 20 กว่ามื้อเนาะ เดี๋ยวสาวน้อยสิให้ชมลูกฮวกในบ่ออนุบาลเด้อจ้า อันนี้ได้ 20 กว่ามื้อ สาวน้อยมาอัปเดตให้เบิ่งเด้อจ้า เพิ่นกำลังมีขาหลัง แต่ว่าก็ยังลอยอยู่ในน้ำเด้อจ้า เพราะว่าขาหน้าเพิ่นบ่ทันได้ออก แต่ก็มีบางโตที่มีขาหน้าออกมาแล้วเด้อ โตใดที่กินเก่งๆ ก็สิใหญ่ไวแบบนี้ละจ้า นี่ มีขาหน้าออกมานำแล้ว ซึ่งเป็นอันฮวกซอกเดียวกันเด้อจ้า เป็นรุ่นเดียวกัน แต่ว่าตัวใดกินเก่งกะสิใหญ่ไวแบบนี้ละจ้า พอเพิ่นใหญ่แบบนี้นี่ เฮาก็ต้องเริ่มเบิ่งแล้วค่ะ ต้องแยกออกจากหมู่ เพราะว่าเพิ่นสิงับหมู่ได้แบบเนี้ย กำลังเป็นลูกกบแล้ว มีบางโตก็ออกเป็นลูกกบเลยเด้อ นี่แบบตัวนี้ เป็นลูกกบละจ้า นี่ เฮาต้องทำการคัดออกเนาะ ต้องได้คัดออกจ้า ซั้นเพิ่นสิงับหมู่ นี่ มีตัวที่เป็นลูกกบ มีขาหน้าขาหลังออกแล้ว แต่ว่าหางยังบ่หมดเนาะ เพิ่นก็สิมางอยอยู่แบบนี้ ตัวที่ยังบ่ทันมีขาหลัง เพิ่นก็สิลอยอยู่ในน้ำจ้า นี่ กินอาหารในน้ำ คลิปนี้ก็บ่มีหยังหลาย สาวน้อยก็มาอัปเดตลูกฮวกในบ่ออนุบาลให้เบิ่งจ้า ก็ค่อยๆเลี้ยง ค่อยๆศึกษาไปเนาะ เป็นกำลังใจให้กันเด้อจ้า เดี๋ยวพ้อกันใหม่คลิปหน้า บ๊ายบาย